ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދަކީ މީގެ ކުރިން ރާއްޖޭގަ ވެރިކަން ކުރެއްވި ބޭބޭފުޅުންނާ އަޅާބަލާއިރު، ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވާ އަދި ރައްޔިތުންގެ ވެރިއެއްކަމަށް ގަބޫލުކުރާ މީހުން މަދެއް ނޫން. އެމަނިކުފާނާ މުޚާޠަބު ކުރައްވާ ރައްޔިތުންގެ ރައީސޭ ބުނާ އެތައް ސަބަބެއް އެބައޮތް. އޭގެ ތެރޭގަ ގިނައީ އެމަނިކުފާނު ރާއްޖޭގަ ރައީސްކަން ކުރެއްވުމުގެ ކުރިން ރާއްޖޭގެ ރައީސްކަން ކުރެއްވި ބޭފުޅުންގެ ފަރާތްޕުޅުން ފެނިފާ ނުވާ ކަންތައްތަކެއް. އަދި އޭގެ ފަހުން ވެސް މިހާތަނަށް ރައީސްކަން ކުރެއްވި ބޭފުޅުންގެ ފަރާތްޕުޅުން ނުފެންނަ ކަންތައްތަކެއް. މި ފާހަގަކުރި ކަންތައްތައް އެމަނިކުފާނުގެ ފަރާތްޕުޅުން އޭރު ފެނުމުން އެ ކަންކަން ވީ ރައްޔިތުންނަށް މާ އާ ކަންތައްތަކަކަށް. އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް ހިމަނާލެވޭތޯ ބަލާނަން. މިސާލެއް ޖަހާލުމުގެ ބޭނުމުގަ، ފަހަރުގަ ވެސް އަޅުގަނޑު މާ ތާއީދުކުރާ ބޭފުޅަކަށް ވީތީ ނުވަތަ އެމަނިކުފާނަށް ތާއީދު ހޯދުމުގެ ނިޔަތުގައެއް ވެސް ނޫން. ރައީސްކަމުގެ މަގާމުގަ ހުންނެވިއިރު ހަވީރުގެ ވަގުތުކޮޅެއްގަ ބައިސްކަލުކޮޅު ދުއްވާލަން ނިކުމެވަޑައިގެން ފުރަ މާލޭގެ ބޭރު މަގުގަ ބޮޑުތަކުރުފާނު މަގުގަ އުޅުއްވާތަން އޭރު މަދުންނަމަވެސް ފެނޭ. ރައީސްކަމުގެ މަގާމުގަ ހުންނެވިއިރު އަދި އޭގެ ފަހުން ވެސް އަތޮޅުތެރޭގެ ރަށަކަށް ވަޑައިގެންފިނަމަ އުޅުއްވާނީ ކޮންމެހެން ކާރުކޮޅުގައެއް ނޫން. އާދައިގެ ރައްޔިތެއްގެ ސައިކަލުގެ ފަހަތުގަ ވަޑައިގެންނެވި މަންޒަރު ވެސް ދުށީމު. ކެމްޕޭނު ތެރޭގަ ގެއިން ގެޔަށް ވަޑައިގަންނަވާއިރު ވެސް އާއްމު ނިކަމެތި ރައްޔިތު މީހާގެ ގޭގަ އެކުގަ އުނދޯލި ހެއްލާލަން ވަގުތުކޮޅެއް ހޭދަކޮށްލާ މަންޒަރު ވެސް އެންމެ ފުރަތަމަ ފެންނަން ފެށީ އެމަނިކުފާނުގެ ފަރާތްޕުޅުން. ރައީސްކަމުގެ މަގާމުގަ ހުންނެވިއިރު ރައީސް އޮފީހުން މަސައްކަތް ނިންމާލުމަށްފަހު ކާރުގަ ގެޔަށް ވަޑައިގެންނެވުމުގެ ބަދަލުގަ ހިންގަވާފަ ގެޔަށް ވަޑައިގަތުން އެއީ އޭރު އެމަނިކުފާނުގެ އާއްމު އާދައެއް. ހަމަ ގައިމުވެސް އެހެން ވަޑައިގަންނަވާ މަގުމަތީގަ ކާރުގަ ވަޑައިގަންނަވާ އިރާ ޚިލާފަށް އާއްމު ކިތަންމެ ރައްޔިތަކާ ބައްދަލުވާނެ، ވާހަކަފުޅުވެސް ދައްކަވާނެ، ހާލުވެސް ބައްލަވާނެ. ފަހަރުގަ މިކަންކަން ފާހަގަކޮށްލުމުން އެމަނިކުފާނަށް މާބޮޑަށް ތައުރީފް ކުރާކަން ދޭހަވާނަމަ، ތިލަފަތަށް ހަމަހަމަކޮށްލުމަށް އެހެން ކަމެއްވެސް ފާހަގަކޮށްލާނަން. އިނގިރޭސިވިލާތުގަ ހުންނެވިއިރު އެމަނިކުފާނުގެ ފަރާތްޕުޅުން ފެނުނު މަންޒަރެއް. ރައީސުންގެ ފަރާތްޕުޅުން ފެންނަ ވަރަށްވުރެ އާއްމު ރައްޔިތުންގެ ފަރާތުން ފެންނާނެ ފަދަ ސަކަ މިޒާޖުގެ ކަމެއް. ހަނދުމަފުޅު ބަހައްޓަވާ. ފުރޮޅުލީ ގޮނޑި ދުއްވާ މަންޒަރުވެސް ފެނުނީ ހަމަ އެމަނިކުފާނުގެ ފަރާތްޕުޅުން. މިހެން ގޮސް އެތައް ކަމެއް ފާހަގަކުރެވިދާނެ. ކަންވާނީވެސް އެހެން ނޫންތޯ؟ ރައީސްކަމުގެ މަގާމުގަ ހުންނެވި ދުވަސްތައް މާޒީވެ، މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ގޮތުގަ ހުންނަވާއިރުވެސް ހަމަ މި އާދަތައް އެމަނިކުފާނު ދޫކޮށްލެވި ތަނެއް އަދިއެއް ނުފެނޭ. މަޖިލީހުގެ އިދާރާގެ ގޯތިތެރޭގަ ހުންނަވަނިކޮށް، އެ އިދާރާގެ ދޮރުމަތީގަ ހުރެ ގޮވާލި ކަމުގަ ވިޔަސް ކައިރިއަށް ވަޑައިގަންނަވާ އެ ރައްޔިތަކާ ވާހަކަފުޅު ދައްކަވާ. އެމަނިކުފާނާ މެދު ހިތްހަމަ ނުޖެހި ނުރުހުން ވެގެން ގޮވާލާ މީހާ ގާތަށްވެސް ވަޑައިގެންނެވި މަންޒަރު ފެންނަ ވީޑިއޯއެއް ދާދި ފަހުންވެސް މީސް މީޑިއާއިން ފެނުނު. ދައުރުވެސް ވި. މިއަދު މީ އަނެއްކާވެސް މިފަދަ ހިތްތިރިކަމާ، އާދައިގެ ދިރިއުޅުމާ، އެކުވެރިކަން ދޭހަވާފަދަ މަންޒަރެއް އެމަނިކުފާނުގެ ފަރާތްޕުޅުން ފެނިގެންދިޔަ ދުވަހެއް. ފަހަރުގަވެސް އާކަމެއް ނޫން. މީގެ ކުރިންވެސް އެމަނިކުފާނުގެ ފަރާތްޕުޅުން ފެނުނު އަދި ފެނިފާވާ މަންޒަރެއް. ރައީސްކަމުގެ މަގާމުގަ ހުންނެވިއިރުވެސް ފެނުނު މަންޒަރެއް. ނަމަވެސް ވަރަށް ދުވަސްކޮޅަކަށްފަހު ފެނުމުން އަޅުގަނޑުގެވެސް ލޮލުގަ އަޅައިގަތީ. މިއަދުގެ ހުކުރު ނަމާދު ނިންމާލުމަށްފަހު އެމަނިކުފާނު މެންދުރުގެ ފަރިއްކުޅުއްވީ ގަލޮޅު ކަންމަތީ ހޮޓަލުން. އާދައިގެ އާއްމު ރައްޔިތު މީހާޔާ އެއްސުފުރާއެއްގަ. ރައީސުންގެ ފަރާތުން ފެނުމުން މާ ރީތި ކަމަކަށް ގިނަ މީހުނަށް މިކަން ނުވިނަމަވެސް، އަޅުގަނޑަށް މި މަންޒަރު ވަރަށް ހިތްގައިމު. އަބުއިކަން ބޮޑެއް ނޫން. ބޭފުޅުކަން ވެސް ބޮޑެއް ނޫން. ހިތްހަމަ ނުޖެހޭ ކަންކަން އެމަނިކުފާނުގެ ފަރާތްޕުޅުން ފެނުނަސް، އެއީ ރައްޔިތުންގެ ރައީސެއް ނުވަތަ ރައްޔިތުންގެ ވެރިއެއް ބުނެވެނީ މި ސަބަބުތަކާ ހުރެ.